ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาให้ชุดสรุปเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ก็ให้แค่สี่คู่สี่หางเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ นี่ก็คือชุดงบน้อยเนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 17 พฤศจิกา 68 เนาะ สรุปเนาะพี่น้องเนาะ ลาวพัฒนาเนาะ สี่คู่สี่หาง เน้นๆ เด้อพี่น้องเนาะ ให้น้อยคู่เนาะ แต่บางเทื่อบ่าวก็เจาะบ่เข้าเนาะ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาก็ได้เนาะพี่น้อง สำหรับสี่คู่สี่หางก็มาเบิ่งนำกันเนาะ สิได้ตัวใดพี่น้อง สำหรับสี่คู่สี่หางเนาะพี่น้องเนาะ สำหรับเด่น เด่น 3 กับ 4 เด้อพี่น้องเด้อ บ่าวก็ให้แค่สี่คู่เนาะพี่น้องเนาะ เด่น 3 กับ 4 ให้แค่สี่คู่สี่หางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ มาเบิ่ง 3 นำกัน 3 หยังพี่น้อง 34 39 44 49 นี่คือชุดงบน้อยเนาะครับเนาะ นี่คือชุดงบน้อยเด้อพี่น้อง นี่คือชุดงบน้อยเนาะครับเนาะ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ 349 249 ไผมักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ